สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอริน มาพี่น้องมา หลังจากผ่านไป 2 อาทิตย์พี่น้อง สิมาอัปเดตผักสวนครัวเฒ่าแม่ให้เบิ่ง ปาดติโท ขึ้นแล้วพี่น้องเอ้ย 2 อาทิตย์หนึ่งได้นี่ หลังจากผ่านไป 2 อาทิตย์พี่น้อง เห็นผลทันทีเลยพี่น้องเอ้ย อันนี้บ่อยากออกปานใดนานนี่ ผักกระเทียมนี่ หัวกระเทียมนี่บ่อยากออกปานใด หรือเพิ่น ตัวนี้ก็อยากห่างเนาะ อยากแต่ปลูกห่างผัดได้อันหัวใหญ่ ผักบั่วนี่ก็ออกอยู่คู่หัวพี่น้อง จักนานผักบั่ว หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 นานผักบั่วนะ เสียเนาะ เสียอย่างเดียว บัดเดือน 4 เดือน 5 น้ำบ่พอพี่น้องเอ้ย น้ำบ่พอโหด นานตัวน่ะแฮงงามพี่น้องนะ นานนี่แฮงงามออกนะ โอ้ นานนี่แฮงงาม ผักมันออกนะพวก ผักสวนครัวพี่น้องเอ้ย 2 อาทิตย์หนึ่ง กระเทียมจักนานนี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า กระเทียมเก้านานพี่น้อง กระเทียมเก้านาน ผักบั่ว 10 นาน กระเทียมเก้านาน อันนี้ของหลานสาวเนาะ เพิ่นมาขอปลูกนำผักบั่วจักนานนี่ สอง สี่ หก เจ็ด นาน ผักบั่วหกเจ็ดนาน ของหลานสาวก็ออกงามอีหลีผักบั่วนี่พี่น้องเอ้ย ยังไปขุดปลูกอีกผักบั่วน่ะ น้อยเดียวนั่นก็ได้ ได้หลายเท่าใดบ่ตี ว่าซั่น หว่านผักกาดกินนำ โอ้ ปลูกถี่อีหลีตัวนี้นี่ ปลูกถี่อีหลีนั่น บ่ได้ลกไปกินโลดเนาะ บัดมันใหญ่มันยาวแล้วก็ลกไปกินโลด นี่ บ่ต้องกินหัวมันตัวนี้ ปลูกถี่ ปลูกถี่นี่บ่ได้หัวเด้ หัวน้อยๆ หัวลีบๆ หว่านผักกาด ผักหอม ผักชี อันนี้สิเป็นผักชีบ่ ใบยาวๆ ลีบๆ นี่ผักชีบ่อันนี้ นี่ผักกาดพี่น้องนี่ ผักกาด อันน่ะผักหอมป้อพี่น้อง ออกงามอีหลีผักนี่ หลังจากผ่านไป 2 อาทิตย์ ผลผลิตออกงาม เด้อเลยนะแม่ เลยนะโกงกันเด้อพ่อ พอเด้อ จะยอดแล้วบ่ ผักสวนครัวพี่น้องเอ้ย มีแต่ผักอย่างเดียว บัดนั้นก็ขายพี่น้อง บรรยากาศหมู่บ้านผู้ไทยพี่น้องเอ้ย แสงแดดกำลังออกพี่น้อง แต่แม่เพิ่นสิออกไปจกถ่านนะพี่น้องเอ้ย บรรยากาศพี่น้อง อันนี้คือซอยเนาะ อันนี้ซอยลงนี่ลงวัดพี่น้อง มาตัวนี้นะ เข้ากลางหมู่บ้านตัวนี้นะพี่น้อง ซอยเข้าหมู่บ้านตัวนี้ แสงแดดกำลังออกพี่น้อง อากาศเย็นเย็นเลยพี่น้องมื้อนี้นะ หมอกลงพี่น้องเอ้ย หมอกลงแฮง หมอกลงแฮงมื้อนี้ เดี๋ยวสิไปหาซื้อนมให้น้องมาติน แล้วก็สิได้เมือพี่น้องเอ้ย เมือเฮ็ดงานคือเก่า อากาศเย็นๆ พี่น้องมื้อนี้นะ อากาศหนาวๆ เย็นๆ เอา